সিলেটো গাং খাল থাকি পানি কমলেও অখনো পানিত আটকা আছইন হাজার হাজার মানুষ। ঘরবাড়ি থাকি পানি না লামায় তারা ঘরো গিয়া হামাইতা পাররা না। অখনো সিলেট জেলার বইন্যা অওয়া নানান উপজেলার আশ্রয় কেন্দ্রত আছইন 14,000 মানুষ। বাড়িত যাওয়া লইয়া অখনো চিন্তার মাঝে দিন কাটের তারার। পানি উন্নয়ন বোর্ডর অফিসার অকলে কইরা, লায় লায় কুশিয়ারা গাঙর পানি লামায় আর আওর অকল অখনো পানিয়ে বুড়াইল থাকায় বউত এলাকাত পানি রইছে। ইতা এলাকা অকল থাকি পানি লামতে আরো সময় লাগবো। জানা গেছে, সিলেটর সুরমা, ধলাই, পিয়াইন, লুবা আর সারি গাঙর পানি জলদি লামায় ইতা গাঙ অকলর কান্দা কাছার উপজেলা অকল থাকি বইন্যার পানি প্রায় লামি গেছে, যে কারণে কোম্পানীগঞ্জ, গোয়াইনঘাট, কানাইঘাট, জৈন্তা উপজেলার আশ্রয় কেন্দ্র অকল থাকি মানুষ যার যার ঘরে বাড়িত ফিরে গেছইন। কিন্তু কুশিয়ারা গাঙর পানি লায় লায় লামার কারণে অখনো পুরামতে বইন্যার পানি লামছে না জকিগঞ্জ, বিয়ানীবাজার, বালাগঞ্জ, গোলাপগঞ্জ আর দক্ষিণ সুরমা থাকি। এক মাসর লাখান সময় থাকি ই উপজেলার লামা সাইডর মানুষ অকল অখনো পানির মাঝে আটকা পড়ি রইছইন। ঘর দুয়ার আর রাস্তাঘাট থাকি পানি না লামায় তারা যার যার ঠিকানায় যাইতা পাররা না, যে কারণে মজবুর অইয়া তারারে আশ্রয় কেন্দ্রত দিন কাটানি লাগের। ইবাদি সব মিলাইয়া বইন্যা পরিস্থিতির উন্নতি অওয়ায় অখন সরকারর তরফ থাকি রিলিফ হিসাবে খানি বাটা বন আছে। বেসরকারিভাবেও কমি গেছে রিলিফ দেওয়া, যে কারণে আশ্রয় কেন্দ্রত থাকা মানুষ অকল পড়ছইন খুব পেরেশানির মাঝে। লোকাল মাইনষর সাহায্যে দিনো এক বেলা খাইবার বুঝ অইলেও বাকি বেলা উপাস করা লাগের। বইন্যা অওয়া এলাকা অকলো কামকাজ না থাকায় পানি আটকা পড়া মানুষর বেকামা দিন কাটানি লাগের। সিলেট জেলা প্রশাসন থাকি জানানি অইছে, অখন পর্যন্ত সিলেট জেলার নানান উপজেলার 221টা আশ্রয় কেন্দ্রত 14,000-র উপরে মানুষ আছইন। বইন্যার পয়লা আশ্রয় কেন্দ্র অকলো আইয়া উঠছিলা প্রায় 2.5 লাখর লাখান মানুষ। সিলেট জেলা প্রশাসনর সহকারী কমিশনার আহসানুল আলমে কইছইন, ইফিরা বইন্যায় সিলেট জেলার 4,84,383টা পরিবারর প্রায় 30 লাখ মাইনষর ক্ষতি অইছে। 40,000-র উপরে ঘরদুয়ারর ক্ষতি অইছে। ইতা ঘরদুয়ার ঠিক করার লাগি প্রধানমন্ত্রীর তহবিল থাকি দেওয়া অইছে 5 কোটি টেকা। এর লগে ঘরর লাগি 60 লাখ টেকা আর 2000 বান্ডিল টিন বরাদ্দ দেওয়া অইছে। বইন্যা আরম্ভ অইবার বাদ থাকি অখনো পর্যন্ত 2112 মেট্রিক টন চাউল, 20,218 প্যাকেট হুকনা খানি, নগদ 9 কোটি 37 লাখ টেকা দেওয়া অইছে। এর মাঝে 1928 মেট্রিক টন চাউল, 20,218 প্যাকেট হুকনা খানি আর নগদ 8 কোটি 37 লাখ টেকা আর 10 লাখ টেকা করি হুরুতাইন আর গরুর খানির লাগি বাটা অইছে। পানি উন্নয়ন বোর্ড সিলেটর এক্সিকিউটিভ ইঞ্জিনিয়ার আসিফ আহমদে কইছইন, সিলেটো গাং খালর পানি কমের, এর বাদেও কুশিয়ারা গাঙর পানি লামের লায় লায়। সিলেটর গাং খালর পানি সুনামগঞ্জর নানান আওরিদি গিয়া লামে, কিন্তু আওর অকল অখনো ভরা থাকায় পানি লামতে সময় লাগের, যে কারণে কুশিয়ারা গাঙর এলাকা অকলর বউত জাগার মানুষ অখনো পানির মাঝে আটকা।